नमो ओ पवित्र पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेति नमो शंखचक्र धरं विष्णु द्विभुजं पीतभाषसं प्रारंभे कर्मणां विप्र पुंडरीकं स्मरेद्भरिं नमो माधव माधवीति स्मरन्ति साधव सर्वे सर्वकार्येषु माधवं नमो विष्णु। ओम स्वस्ति न इन्द्रविद्धस्रवां स्वस्ति न पूषा विश्ववेदां स्वस्ति न त्रैकरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु ओम स्वस्ति न इन्द्रविद्धस्रवां स्वस्ति न पूषा विश्ववेदां पूषा विश्ववेदा स्वस्ति न त्रैकरिष्टनेमि स्वस्ति न बृहस्पतिर्दधातु नमो स्वस्ति। আবার চাউল দাও মন্ত্র বলে শরীরে চারদিকে ছিটিয়ে দেবে। ওই নম বেতালার্চ পিচাসার্চ রাক্ষসার্চ সরীসৃপা অপসর্পন্তু তে সর্বে বৈষ্ণবাস্ত্রেণ তাড়িতা। ফটফট বলে ছিটিয়ে দেবে, ফটফট ফট ফটফট। করতল পৃষ্ঠভাগ বস্ত্রায় ফট নমদে সিন্ধু কাবেরী জলেস্মিন সন্নিধিং কুরু। নম বিষ্ণু 10 বার জপ করো। নম বিষ্ণু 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 নম বিষ্ণু। नमो विष्णु पुंडरीकाक्ष पुनातु विष्णु नमो हरि। नमो विष्णु पुंडरीकाक्ष नमो विष्णु पुंडरीकाक्ष पुनातु विष्णु नमो हरि। नमो शताभिषेक हुं फट स्वाहा। नमो नमो पुष्पे पुष्पे महापुष्पे सुपुष्पे पुष्प संभवे पुष्पचया बकिन्ने चहुं फट नमः। यदि गंधपुष्पे नमो आधार शक्तये कमलासनाय नमो। ऐसे नहीं दे दो पातो पातो डाला दिखे बना दिया नमो आसन मंत्रैश्च मेरु पृष्ठधीशि सुतलं चंद कूर्म देवता आसन उपवेशने विनियोग। नमस्कार। नमो वृत्तित्वया धृतालोका देवी तং विष्णुना धीता पंच धारयमां नित्यं पवित्रं पुरुषासनं। बाम दिके नमो गुरुभ्यो नमो नमो परम गुरुभ्यो नमो नमो परापर गुरुभ्यो नमो नमो परमेष्टि गुरुभ्यो नमो नमो गणेशाय नमो नमो ब्रह्मणे नमो नमो अनंताय नमो मुद्दे नमो श्री श्री
108 স্বামী রাসবিহারী কাঠিয়ে বাবা গুরুদেব মহারাজায় নমঃ। বিষ্ণুর নম অদ্য আশ্বিনে মাসি কৃষ্ণপক্ষে দ্বাদশ্যান্তিত কাশ্যপ পুত্র শ্রী শৈত্যপত মজুমদার দাস অশ্বিন কর্মণি কর্মদায়িনে এষ অর্ঘ নম ভগবতে কাশ্যপ্যায় শ্রী সূর্যায় নমঃ। নম এহি সূর্য সহস্রাংশ তেজরাশে জগৎপতে অনুকম্পয় মাং ভক্তং ধ্যানাঢ্যং দিবাকর এতে গন্ধপুষ্পে নম ভগবতে কাশ্যপ্যায় শ্রী সূর্যায় নমঃ। ইদং পুনরাস্মনীয়ং নম ভগবতে কাশ্যপ্যায় শ্রী সূর্যায় নমঃ। নমস্কার। নম জবা কুসুম সংকাশং কাশ্যপেয়ং মহাভূতিং ধ্বান্তারিং সর্বপাপঘ্নং প্রণতস্মি দিবাকরম নম ভগবতে কাশ্যপ্যায় শ্রী সূর্যায় নমঃ। नारायणं नमस्कृत्य सर्वकर्माणि कारयतं तद्विष्णु परमं पदं सदा पश्यन्ति शूरायं दिव चक्षुरातमं सूर्यसमजमकालो सन्धे भूतान्नः क्षपां पवो नदी कौर्विराकाशं कचरामरा ब्राह्मं शासनमस्ताय कल्पध्वन्य सन्निधिं। चक्रधरं विष्णुं द्विभुजं पितवासं प्रारम्भे कर्मणां विप्रपुनरीकं स्मरगौरिं तद्विष्णु परमं पदं सदा पश्यन्ति शूरायं दिवीव चक्षुरातदमं सूर्यसमजमकालो सन्धे भूतान्नः क्षपां पवो नदी कौर्विराकाशं कचरामरा ब्राह्मं शासनमस्ताय कल्पतमि सन्निधिं। বলো বিষ্ণু বিষ্ণুর নম অব্দ ব্রাহ্মণন্নি দ্বিতীয় পরার্ধে শ্রী শ্বেত বরাহ কল্পে জম্বুদ্বীপে ভারত শৈলশ্রী জনপদে চুমকি মজুমদার দাসী বাসভবনে আশ্বিনে মাসি
মাতৃক সত্যব্রত মজুমদার দাস সর্ব পূজন মোহন করিষ্যে ডাইনিটা ধরিয়ে গেল तीन-बार नवसिद्धि नम संकल्पितार्थ सिद्धा सन्तु पूर्णा सन्तु मनोरथा भक्ति ज्ञान उदय च नम संकल्पितार्थ नम वैश्य मातृका मंत्रस्य ब्रह्म ऋषि गायत्री छंद मातृका सरस्वती देवता बल ज्ञानी सदाशक्तय मातृका नाशे विनियोग नम ब्रह्मणे नम मातृका सरस्वती देवताय नम कृष्णे नम बलैव विजयव नम शरैव शक्ति नम गणेशाय नम यदि गंधपुष्पे नम यदि गंधपुष्पे नम नारायणाय नम यदि गंधपुष्पे नम शिवादि पंचदेवताभ्यो नम यदि गंधपुष्पे नम आदितादि नम ओं श्री गुरवे नम यदि गंधपुष्पे नम ग्राम्य देवताभ्यो नम यदि गंधपुष्पे नम स्वर्गस्थ देवताभ्यो नम यदि गंधपुष्पे नम मर्त्यस्थ देवताभ्यो नम यदि गंधपुष्पे नम पातालस्थ देवताभ्यो नम यदि गंधपुष्पे नम सर्वेभ्यो देवेभ्यो नम यदि गंधपुष्पे नम सर्वाभ्यो देवीभ्यो नम नमो नमः ओं खर्वं सुलतोनं गजेन्द्र बोधोनं लम्बोदरं पश्येन्द्रस्मदखण्डलुब्धो मधुपव्यालुलं गण्डोस्थलं दन्ताघातो भिदारितारि वीरै सिन्दूरशुभाकरं वन्दे शैलसुताशुतं गणपतिं सिद्धिपदं कामोदं एते गन्धपुष्पे नमो गणेशाय नमः यश गंध पुष्प धूप दीप नैवेद्यार्थे उदकं नमो गणेशाय नमः हाथ नमस्कार करो ओं देवेन्द्र मौलि मंदार मकरंद कमारुणा विघ्नं हरन्ति हिरण्यं चरणाम्बुजरेणुवं एकदन्तं महाकायं लम्बोदरगजाननं विघ्नाशकरं देवं हेरम्बं प्रणमाम्यहं सर्वविघ्नविनाशाय सर्वकल्लमहेतवे पार्वतीप्यपुत्राय गणेशाय नमो नमः हस्तं प्रसन्नं पद्मशीनं समस्तस्तुतो मोर्गोनैभ्याव्रतीतिं वसानं विषाद्यं विषबीजं निखिलं बलहं पञ्चभक्तं त्रिनेत्रं यदा गन्धपुष्पे यशो गन्धपुष्प
ধূপদীপ নৈবেদ্যার্থে উদকং নমঃ শিবায় নমঃ। হাত নমস্কার। ওম শিবায় শান্তায় কানত্রহেতবে নিবেদয়ামি চাত্মাनं তং গৌতি পরমেশ্বরং। নমোস্তাইবং বিরূপাক্ষো নমোস্তে দীপো চক্ষুষে। নমো পিনাকস্তায় বজ্রস্তায় ভৈ নমো নমো ত্রিশূলস্তায় দণ্ডপাশাং শিপানয়ে। নমো ত্রৈলোক্যনাথায় ভূতানাং পতে নমঃ। বাণীশ্বরায় নরকর্ণাবতরণায় জ্ঞানপ্রদায় করুণাময় সাগরায় কর্পূর কুন্দ ধবলেন্দু জটাধরায় দারিদ্র দুঃখ ধনায় নমো শিবায় নমঃ। ওম রক্তাম্বুজাশনমশেষগণৈকশীলং ভানুং সমস্ত জগতামধীপং ভজামি। পদ্মাদয় ভয়ভঙ্গহস্তকরাব্দে মানিকমৌলি মূলাঙ্গং চিন্তি নেত্রমিতে গন্ধপুষ্পেয়ং ভাস্করায় নমঃ। নমঃ ভাস্করায় নমঃ। এসো গন্ধ পুষ্প ধূপ দীপ নৈবেদ্যার্থে উদকং নমঃ ভাস্করায় নমঃ। হাত নমস্কার করো। ওম জবা কুসুম সংকাশং ঐশ্বপেয়ং মহাধূতিং ভান্তারিং স্বপৌত্রং প্রণোদস্মি দিবাকরং নমঃ ভাস্করায় নমঃ। ওম পিঙ্গভূষমশ্রুতসাক্ষ ইদাঙ্গ জঠগুণ সাগর সূত্রাগ্নি সপ্তাশিদানক এতে গন্ধপুষ্পে নমঃ অগ্নে নমঃ। এসো গন্ধ পুষ্প। ওম দেহ সদা সমিতি মণ্ডলময়তী নারায়ণম সরসিজাসন সন্নিবিষ্টদেহবান মকর কনক কুণ্ডলবান কীর্তিহারিরন্ময় ভূপতিত শঙ্কুচক্র এতে গন্ধপুষ্পে নমঃ বিষ্ণবে নমঃ। এসো গন্ধ পুষ্প ধূপ দীপ নৈবেদ্যার্থে উদকং নমঃ বিষ্ণবে নমঃ। কালাভ্রাতঙ্কটাক্ষৈ ররিকুলভয়দাং মৌলিবর্তেন্দুরেখাং শঙ্কং চক্রং দীপানং কৃষিপোজবন্দিনেত্রাং সিংহস্কন্দাদিরূঢ়াং ত্রিভুবনমুখীরাং তেজসাং পরয়েয়ন্তি দেহাদুর্গাং জয়তাং ত্রিজেষ পরিবৃতাং সেবিতাং সিদ্ধিকাময়ি এতে গন্ধপুষ্পে নমঃ কৌশিক্যৈ নমঃ। গন্ধ পুষ্প ধূপ দীপ নৈবেদ্যার্থে উদকং নমঃ কৌশিক্যৈ নমঃ। নমস্কার। ওম সর্বমঙ্গলমঙ্গলে শিবে সর্বার্থসাধিকে শরণ্যে ত্র্যম্বকে গৌরী নারায়ণী নমস্তুতে নমঃ। শ্রী শ্রী স্মৃতি বিনাশানাং শক্তিভূতে সনাতনী গুণাশ্রয়ে গুণময়ে নারায়ণী নমস্তুতে নমঃ। শিবং ভাস্কর অগ্নিঞ্চ কেশবং কৌশিকীং তথা জ্ঞাতান প্রপূজের দাদৌ সর্বসিদ্ধি ফলপ্রদাম। পূজামূলং গুরপথং মন্ত্রমূলং গুরুর্বাক্যং মুখ্যমূলং গুরু কৃপা।
नीलम भुजे नित्यमहं भजामि तरुणादित्य संकाशं तेजबिंबं महाप्रभं अनंतानंत महिम सागरं शशिशेखरं महासूक्ष्मं भास्करांगं तेजराशिं जगद्गुरुं महाशुक्लां वराभ्यस्तं द्विनेत्रं द्विभुजं गुरुं आत्मोपलब्धि विषयं तेजसे शुक्लवाससं आज्ञाचक्रध्वनिकरं कारणञ्च सुतां सुखं धर्मार्थ काममोक्षाङ्गं वराभयकरं विभुं प्रफुल्ल स्वागतं भवेत् कृतार्थगणु विहित अस्मि सकलं जीवितं तु मे यदा गतोऽसि देवेश चिदानंद मया देय वज्ञानाथ प्रमादात् वैकल्यात् साधनैश्वर्ये यत्पूर्णं भवेत् कृतं तथापि सुमुख भव श्री गुरुदेव स्वागतं नमो सुस्वागतम्। यतधिपते देवाय श्री विष्णवे नमः यते गन्धपुष्पे नमः यतत्संवर्धनाय नमः ओं श्री गुरवे नमः नमो विष्णु पुंडरीकाक्ष पुनातु विष्णु नमोरे नमो जप भक्ति लेश संपर्कात् परमानंद संभव तस्मै ते चरणाब्जाय पद्यं शुद्धाय कल्पये एतत् पद्यं नमो ओं श्री गुरवे नमः नमो आत्मन्याय नमो नमो यदधिपतये देवाय श्री विष्णवे नमः नमो यज्ञोपवीताय नमः नमो यदधिपतये देवाय श्री विष्णवे नमः एते गंधपुष्पे नमो एतत् सर्वधनाय नमो ओं श्री गुरवे नमः Radhe Radhe
এতে গন্ধপুষ্পে নম পুষ্পমল্লায় নম। এতে গন্ধপুষ্পে নম শ্রী বিষ্ণবে নম। এত সম্বোধনায় নম ঐং শ্রী গুরবে নম। নম বিষ্ণু পুণ্ডরীকাক্ষ পুনাতু বিষ্ণু নম হরি। জল জল ওই নম আচ্ছা তুলসী পত্রে ঘনম Gopala
Hitaspodam Shivinji Shutam Shainam Vitautyam Pranutapam Bhavadiputam Onde Mahapurusham Te Chanarabindam Tvaita Shudu Sejam Shure Pito Rajalakim Dharmi Chajvacham Jangajarai Namayamigam Dvaita Chitam Annadhavat Onde Mahapurushate Chanarabindam Idam Shacana Tulsi Patram Om Namoste Purupai Vishnave Paramatmane Sham Idam Shacandana Sharna Nimitam Tulsi Patram Namo Om Sri Gurave Namo Om Anugam Vamanam Shorim Vaikuntam Purushottamam Vasudevam Rishikesham Madhavam Madhusudanam Varaham Pundarikacham Shingam Daita Sudanam Damodaram Padmanabam Keshavam Gauradhajam Govindamachyutam Krishnamannantamaparajidam Vajoshojam Jagadijam Shrishtisthitantakarinam Vanadhinidam Vishnu Tilokesham Divikramam Narayanam Chaturbahum Shankho Chakra Gadadharam Pitambhorodharam Devam Vanamala Vibhushitam Shivo Shankahum Jagoshetum Shri Krishnam Shridharam Harim Pravidyahum Sadadevam Sarvokamo Prasiddhave Evam Paritavradam Krishnam Vandeta Bhaktitam Pranamami Sadadevam Vasudevam Jagatpati Namanyatani Sankita Vaitotham Patem Puno Traimang Sarvalokesha Haresham Sarvam Donat জয় জয় বাবার জয় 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 বাবার জয় তুমি মহেশ্বর Sambodamayo Shri Gurave Namo Namo Vishnu Pundarikaksha Punatu Vishnu Namahari Janne Namati Gijhatam Yasha Dhupa Namo Oinsi Sambodamayo Shri Gurave Namo Namo Vishnu Pundarikaksha Punatu Vishnu Namahari Janne Namo Suprakaša Mahadiva Sarvatas Timya Baha Bhajye Gantaram Jyotir Dipaham Pati Gijhatam Yasha Dipa Namo Shri Gurave Namo
শ্রী বিষ্ণবে নম এতে গন্ধপুষ্পে নম এত সম্বোধনায় শ্রী গুরবে নম বিষ্ণু পুণ্ডরীকাক্ষ পুনাতু বিষ্ণু নমঃ সম্বোধনায় শ্রী গুরবে নম নম বিষ্ণু পুণ্ডরীকাক্ষ পুনাতু বিষ্ণু নম নৈবেদ্যং গীত সংযুক্তং নানা দ্রব্য সমন্বিতং ময়া নিবেদিতং ভক্তা বিহান সুরপূজিতে ইদং সম্পন্ন ভোগ নৈবেদ্যং নম ঐং শ্রী গুরবে নমঃ নম এতদীপতে শ্রী বিষ্ণবে নম এত গন্ধপুষ্পে এত সম্বোধনায় শ্রী গুরবে নম নম বিষ্ণু পুণ্ডরীকাক্ষ পুনাতু বিষ্ণু নমঃ নম পদমূলানি সর্বাণি গ্রাম্যরণ্যানি জানি চ নানাবিধ সুগন্ধিনী ভিন্ন দেব যথা সুখম এতানি পদমূলানি নিবেদ্যানি নম ঐং শ্রী গুরবে নমঃ জলায় নম এতে গন্ধপুষ্পে নম এতদীপতয়ে শ্রী বিষ্ণবে নম এতে গন্ধপুষ্পে এত সম্বোধনায় শ্রী গুরবে নম নম বিষ্ণু পুণ্ডরীকাক্ষ পুনাতু বিষ্ণু নমঃ জয় নম সমস্ত দেব দেবেশ সর্ব কীর্তিকরং করং অখণ্ডানন্দ সম্পূর্ণ গৃহাণ জলমুত্তমম ইদং অনার্ত জলং নম ঐং শ্রী গুরবে নমঃ এতদীপতে শ্রী বিষ্ণবে নম এতে গন্ধপুষ্পে এত সম্বোধনায় শ্রী গুরবে নম নম বিষ্ণু পুণ্ডরীকাক্ষ পুনাতু বিষ্ণু নমঃ নম তাপত্রয় নম তাপত্রয় হরং দিব্যং কর্পূরাদি সুভাষিতং ময়া
নিবেদিতং দেব তাম্বুলম ইদমুত্তমম ইদং তাম্বুলং নম ওং শ্রী গুরবে নমঃ। নম ইতপূর্বং প্রাণ বুদ্ধি দেহ ধর্মাদি কারত জাগ্রত স্বপ্ন সুষুপ্তাবস্থাসু মানসা বাচা কর্মণা হস্তেভ্যাং পদ্মামোদরেণ শিষ্ণা যৎস্মৃতং যদুক্তং যৎকৃতং তৎসর্বং ব্রহ্মাপর্ণং ভবতু স্বাহা। নম মানমতীয়ং সকলং সম্যক ঐং শ্রী গুরুচরণে সমর্পয়ামি। নমঃ তস্সৎ নমঃ তস্সৎ। গুপ্তাত্মং ধ্যানাস্মৎ কৃতং জপং সিদ্ধি ভবতু মে দেব তৎপ্রসাদাৎ গুরুদেব। নমস্তে বিশ্বরূপায় শঙ্খচক্রধরায় চ পদ্মনাভায় দেবায় ঋষিকপতয়ে নমঃ। নমো অনন্ত স্বরূপায় ত্রিগুণাত্মবিভাগ বিশ্বরূপায় শঙ্খচক্রধরায় চ পদ্মনাভায় দেবায় ঋষিকপতয়ে নমঃ। নমো অনন্ত স্বরূপায় ত্রিগুণাত্মবিভাসিনে যশ চন্দন
পুষ্পাঞ্জলি নম বৈং শ্রী গুরবে নম। নমো নমস্তে বিশ্বরূপায় শঙ্খচক্রধরায় চ পদ্মনাভায় দেবায় ঋষিকপতয়ে নমঃ। নমো অনন্ত স্বরূপায় ত্রিগুণাত্ম বিভাসিনে এষো চন্দন পুষ্পাঞ্জলি নম ঐং শ্রী গুরবে নম। পাবে শ্রী গুরু ওই চরণে গয়া কাশী, ওই চরণে বৃন্দাবন, ওই চরণে হরে মোহন, ওই চরণে গয়া কাশী, ওই চরণে বৃন্দাবন। অখণ্ড মণ্ডলাকারং ব্যাপ্তং येन চরাচরং তৎপদং দর্শিতং येन তস্मै শ্রী গুরবে নমঃ। অজ্ঞানতিমিরাঞ্জস্য জ্ঞানাঞ্জনশলাকয়া চক্ষুरुन्मीलितं येन তস্मै শ্রী গুরবে নমঃ। গুরুর্ব্রহ্মা গুরুর্বিষ্ণু গুরুর্দেব মহেশ্বর গুরু সাক্ষাৎ পরং ব্রহ্ম তস্मै শ্রী গুরবে নমঃ। ব্রহ্মানন্দং পরম সুখদং কেবলং জ্ঞানমূর্তিং দ্বন্দ্বাতীতং ভগবান সদৃশং তৈত্তমুষ্যাদিদক্ষং একং নিত্যং বিমলমচলং সর্বদি সাক্ষীভূতং ভবাতীতং ত্রিগুণরহিতং সদ্গুরুং নমামি। Bye.
Hare
हंस भगवान की, शनकादि भगवान की, नारद भगवान की, निम्बार्काचार्य भगवान की, द्वादश आचार्यन की, अष्टादश भट्टन की, हरिव्यास देवाचार्य जी महाराज की, सबुराम देवाचार्य जी महाराज की, इंद्रदास काठियावाड़ जी महाराज की, बजरंग दास काठियावाड़ महाराज की, गोपाल दास काठियावाड़ महाराज की, श्री देवदास काठियावाड़ महाराज की, श्री रामदास काठियावाड़ महाराज की, श्री संतदास काठियावाड़ महाराज की, श्री दादा गुरु जी की, श्री बाबा जी महाराज की, श्री बाबा जी महाराज की, श्री बाबा जी महाराज की। गुरु पूजा की, गुरु पूजा की। जय जय श्री राधेश भव सागर तारण कारण हे रवि नंदन भंडन भंडन हे भव सागर तारण कारण हे रवि नंदन भंडन भंडन हे शरणागत की गुरुदेव दया विराजने गुरुदेव दया विराजने गुरुदेव दया विराजने विधि कांदार तामस भास्कर हे तुमि विष्णु प्रजापति शंकर हे पर ब्रह्म परात् पर श्रीहरि गुरुदेव दया विराजने गुरुदेव दया विराजने गुरुदेव दया विराजने मन बारण शासन अंकुशे नरदानतरे हरि चाकुशे गुणगान परायण देवगणि गुरुदेव दया विराजने गुरुदेव दया विराजने गुरुदेव दया विराजने गुरुकुंडली निघुम भंजगणे श्रीगांधी विधारण कारगणे
প্রণাম করে প্রসাদ নিয়ে যাবেন। বিকালবেলা বাবার দিব্য প্রবচন আছে, ওখানে প্রণাম করতে পারবেন, কারণ এখন বাবার তো অনেক রসুইয়ের ঘরে অনেক কাজ আছে, তার জন্য।